ชุมชนนะคะ เช่นเดียวกันที่กลุ่มนี้ค่ะ คุณผู้ชมคะ นั่นก็คือกลุ่มทอผ้าไหมบ้านบอน ซึ่งก็อยู่ที่อำเภอสำโรง จังหวัดอุบลราชธานี ก็มีการสืบสานพระราชปณิธานของสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง มีการพัฒนาต่อยอดนะคะ จนได้รับมาตรฐานตรานกยูงพระราชทาน สร้างงานสร้างอาชีพค่ะ โดยที่กลุ่มทอผ้าไหมตรานกยูงพระราชทานบ้านบอน ตำบลบอน อำเภอสำโรง จังหวัดอุบลราชธานี นางคณิษฐา ลาพรหมมา ประธานกลุ่มกะได้พาทีมข่าวนำเยี่ยมชมผลิตภัณฑ์กระบวนการทอผ้า ซึ่งกลุ่มกะถือว่ามีความโดดเด่นในการผลิตผ้าทอลายพื้นบ้าน ที่มีการสืบทอดภูมิปัญญาท้องถิ่นมาอย่างยาวนาน สะท้อนให้เห็นถึงอัตลักษณ์และกะศิลปะวัฒนธรรมของชุมชนอย่างชัดเจน อย่างเช่น ผ้าลายกาบบัว ซึ่งก็เป็นผ้าลายประจำจังหวัดอุบลราชธานี และก็มีผ้าขิด ผ้ามัดหมี่ ผ้าไหมพื้นบ้าน ซึ่งที่ศูนย์หม่อนไหมเฉลิมพระเกียรติสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ก็ได้เข้ามาตรวจสอบและก็รับรองมาตรฐานผลิตภัณฑ์ผ้าไหมไทย ตรานกยูงพระราชทาน โดยสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ก็ได้ทรงพระกรุณาโปรดเกล้าโปรดกระหม่อมพระราชทาน สัญลักษณ์นกยูงไทยให้เป็นเครื่องหมายรับรองคุณภาพ ผลิตภัณฑ์ผ้าไหมไทย โดยกลุ่มดังกล่าวก็ได้รับการตรวจประเมิน เพื่อให้ได้รับรองมาตรฐานผลิตภัณฑ์ผ้าไหมตรานกยูงพระราชทาน ซึ่งขั้นตอนการย้อมสีเส้นไหม ตรวจกี่ทอก็ได้มาตรฐานนกยูงสีทอง สีน้ำเงิน และก็สีเขียว ซึ่งตอนนี้ก็มีการดำเนินการขึ้นทะเบียน สิ่งบ่งชี้ทางภูมิศาสตร์หรือว่า GI แล้วค่ะ โดยทางประธานกลุ่มเพิ่นบอกว่าตอนนี้สมาชิกทุกคนก็มีความตั้งใจอย่างยิ่งในการดำเนินการสร้างและก็ผลิตภัณฑ์ที่มีคุณภาพ อย่างมุ่งมั่นตั้งใจเพื่อที่จะสืบสานพระราชปณิธานของพระองค์ท่าน ในการที่จะอนุรักษ์ส่งเสริมและก็เผยแผ่ผ้าไทย ศิลปะอันล้ำค่าของชาติ ให้ดำรงอยู่เป็นความภาคภูมิใจของคนไทย และก็ให้ชาวโลกได้ชื่นชม และก็เพื่อเป็นการเชิดชูเรื่องของอัตลักษณ์ คุณค่าผ้าท้องถิ่น ให้เกิดกระแสความนิยมเรื่องของการแต่งกายด้วยผ้าไทย ให้ประชาชนทั่วไป เป็นการสร้างงานสร้างอาชีพกับกลุ่มสตรีในท้องถิ่น และก็ผู้ที่สนใจเรื่องของผลิตภัณฑ์ของกลุ่ม สามารถติดต่อได้นะคะ ที่ประธานกลุ่มได้เลยค่ะ โทรไปที่ 061-140-1681 ก็ได้คือกันนะคะ ซึ่งก็มีเสียงสัมภาษณ์ของประธานกลุ่มทอผ้าไหมตรานกยูงพระราชทานบ้านบอน ประธานคณิษฐา ลาพรหมมา ไปฟังเสียงเพิ่นค่ะ แต่ก่อนเฮาสิทอเป็นผ้านี่ เฮาสิขายได้ประมาณผืนละ 1,000 2,000 นี่ว่าได้หลายแล้ว พอดีมามีผ้ากาบบัว แล้วก็เฮาก็สิมีตรานกยูงพระราชทานมาให้นี่ คือมันสิอัพขึ้นประมาณครึ่งต่อครึ่งเลยล่ะ ถ้าเฮาตรวจผ่านนี่ เฮาได้ติดตรานี่ก็คือเฮาว่าเอาเท่าใดก็ได้ สำหรับผ้าผืนนั้น ขอขอบคุณพระพันปีหลวง ถ้าบ่มีท่าน หนึ่ง กลุ่มก็สิบ่ได้ยั่งยืน บ่มีไผสิมาสนับสนุนแนวนี้ เขาสิเป็นมีแต่ให้ แล้วก็กลุ่มจั่งซี้ก็คือได้จากพระราชทานท่านหลายอย่างที่เฮ็ดมา เว้ามาก็ตื้นตันใจ ก็ขอขอบคุณท่านหลายๆ นะคะ